여러분, 캠핑의 진정한 즐거움을 만끽하고 싶으신가요? 그렇다면 지피니 원스토브 캠핑 화로대를 주목해주세요. 이 제품은 단순한 화로대가 아닙니다. 360도 타공으로 모든 방향에서 불멍이 가능하고 이중 연소 시스템 덕분에 연기가 적고 화력이 강력하답니다. 중형 사이즈로 2인 캠핑에 딱 맞고 스테인리스 재질로 내구성까지 뛰어나죠. 조리기구를 올려 요리도 가능하니 캠핑의 품격을 한층 높여줍니다. 그리고 보관 가방이 함께 제공되어 이동이 편리하니 걱정 없이 캠핑을 즐기실 수 있습니다. 사용 후 재처리도 간편하다는 점 정말 매력적이지 않나요? 이번 겨울 불멍과 맛있는 요리를 동시에 즐기고 싶다면 지피니 원스토브 캠핑 화로대를 강력 추천드립니다. 지금 바로 만나보세요.